హాయ్ ఫ్రెండ్స్, దగ్గు అనేది సామాన్యంగా చిన్న నుంచి పెద్ద తేడా లేకుండా అందరికీ దగ్గు అనేది వస్తుంది. కాబట్టి దగ్గు అనేది 2 లేదా 3 రోజుల నుంచి ఎక్కువగా పీడిస్తున్నట్టయితే ఒక్క చిట్కాతో దగ్గు అనేది ఒక్క రోజులో మాయమవుతుంది. దీనికి కావలసిన పదార్థాలు 3 వెల్లుల్లి, వీటిని శుభ్రంగా కడిగి చేసుకోవాలి. చేసుకున్న తర్వాత వీటిని ఒక బ్రోకలీలో ఈ విధంగా వేసి వీటిని బాగా దంచాలి. స్పూన్లో వేసుకొని 30 సెకండ్ల పాటు గుండె నాలుక క్రింది భాగాన స్పూన్తో ఒత్తి పట్టాలి. తర్వాత దగ్గు మాయమవుతుంది.